안녕하세요. 지안주식 유튜버 아통입니다. 안녕하세요, 드럼컴입니다. 오늘도 잘 부탁드리겠습니다. 아통이 네. 올해가 시작됐어요. 시작한 지 좀 됐네요. 아침부터 맥주 시 힘들어. 에너지 채우고 있어요. 네. 오늘 할 주식은 스타벅스. 계속 뉴스에 나오고 있어요. 그쵸. 뉴스 초에 많이 나오고 있죠. 네. 한번 해보시죠. 일단은 보신 뉴스는 스타벅스 커피값 올린다? 네. 맞나요? 이거 과하죠? 우리나라에서. 음, 외국 나라가 그렇게 안 비싼데. 뭐 가격은 사실 비슷하긴 한데 스타벅스 이제 아메리카노가 13일부터 4,100원, 4,500원 오른다 네네. 해요. 그리고 기프티콘은 못 쓴 거는 그냥 쓰게 해준다. 그럼 미리 사서 쟁여두면 되는 거 아니에요? 그럼 말이 돼요. 4,100원 사서 4,500원째 먹으면 됩니다. 그러면 마통님은 한 100만 원씩 사면 되겠네? 커피 100잔 굳이 그렇게까지 하고 싶진 않고요. 일단 지금 오른다고 하니까 제가 근데 이게 사실 스타벅스를 이제 실제 국내에서 수혜주로 보면은 스타벅스 지분은 이마트가 가지고 있거든요. 네, 그쵸. 그래서 개인적으로는 다음 주에 이제 관심 가져볼 만한 주식은 이마트입니다. 가격 올린다고 하니까. 그리고 엄밀히 따지면은 미국에 있는 스타벅스 회사는 지금은 이제 스타벅스 지분율이 없어. 스타벅스 코리아에. 그래서 국내에서 올리는 거는 전혀 상관이 없다. 그래서 거의 한 70% 정도는 이마트 가지고 있고 나머지 30%는 싱가포르 투자처이 가지고 있습니다. 그러면은 뭐야, 스타벅스에서 번 돈은 다 그러니까 외화 반출이 되는 게 아니고 우리나라에 다 있는 건가요? 아마 기본적으로 그렇게 되고 네. 로열티를 지불할 것 같긴 해요. 로열티 되게 많이 내는 거 아니에요? 그럴 수 있죠. 그러니까 가격을 올린다고 해서 그러니까 그 이익 번 거를 일단 기본적으로 이마트 가져가고 그러니까 대다수가 이마트 그리고 로열티 일부 스타벅스. 근데 그런 말도 있긴 해요. 스타벅스 상표를 뗀다는 말도 있긴 한데 그럼 의미가 좀 없긴 하잖아요. 그쵸. 아마 그래서 스타벅스 코리아라는 그 회사 이름을 바꾸고 이제 매장은 스타벅스 그대로 유지할 거예요. 자, 그러면은 이제 가격 상승은 이마트와 그러니까 스타벅스가 상관없으니까 이제 회사 자체로 미국에 있는 회사를 보면은 시가총액 150조 회사예요. 어마어마하네. 커피나 브링이가. 굉장히 크죠. 그리고 전 세계 82개국 그리고 매장은 32,000개 정도 하고 네. 있고 기본적으로 누가 아는 브랜드고 이 회사는 원래 그냥 박스권 매매하면 됩니다. 그래서 100달러 좀 하단 쪽에서 사고 그리고 한 110달러 가면은 팔아버리는. 이게 모두가 알고 있는 우량주점 같은 경우에는 그냥 이제 스윙으로 박스권 매매가 제일 좋아요. 사실 이게 끝이에요. 시초이 150조인데 매출 30조 그리고 영업이익 7조. 그냥 무난. 엄밀히 따지면 이게 퍼 적용하고 퍼 한 20 주고 하면은 뭐 아주 지금 사라고 할 매력적인 또 가격대는 아니긴 하거든요. 네네. 그냥 무난하다. 그리고 스타벅스가 커피를 팔긴 하지만은 약간 부동산이랑 금융주로 전화하고도 있어요. 그러니까 뭐 스타벅스 매장 사버리면 되죠. 아니 그러니까 본인들 스타벅스가 본인이 돈이 되게 많은 것좀 나는 없지. 나는 없고. 그리고 이제 금융 쪽은 그 스타벅스도 충전을 하게 되면은 네. 이제 그 카카오페이처럼 잔액이 쌓일 수 있잖아요. 그동안까지 굴릴 수도 있고 일단은 해당 걸로 이제 금융 산업도 해볼 수 있다. 딱 여기까지예요. 스타벅스 끝입니다. 네, 알겠습니다. 그럼 앞으로 뭐 스타벅스 뭐 어떻게 될 것 같아요? 스타벅스는 그냥 무난히 성장하는 회사이고 이제 투자 입장에서는 사고 팔고 떨어지면은 사고 올라가면 팔고. 그러니까 올라가서 못 파는 게 이제 가장 문제. 근데 얼마 파냐가 문제잖아요. 네. 박스권으로 하시죠 그냥. 알겠습니다. 다음 주식은 오스템 임플란트인데 참 어마어마한 주식이죠. 사실 이거 준비하라고 해서 준비하긴 했는데 네. 개인적으로는 좀 준비하고 싶진 않아요. 아니 좀 이거 민감한 주식이라서 지금 현재 아니에요. 우리는 언제나 항상 민감한 주식을 만지고 있잖아요. 전 주식이 다 민감한데 뭐가. 뭐 일단 준비했으니까 하겠습니다. 네. 오스템 임플란트 현재 시총 2조 회사이고 국내 1위 업체입니다. 임플란트 쪽에. 네네. 최근 이제 이슈 사항은 이제 횡령이 발생하긴 했는데
재무만 봤을 때는 이제 올해 그러니까 2021년 예상은 시총 그러니까 매출의 8천억에 영업이 1천억. 굉장히 좋고 성장률도 좋아요. 제 연도별로 보면 좋았고 이제 문제는 경리 팀장님께서 한 거의 2천억 가까이 되는 돈을 이제 빼돌리셨다. 그래서 중간에 동진 세미케이라는 주식도 사고 금도 사고 이제 그 금을 다 회수도 안 되고 뭐 들리는 말로는 파주 야산에 묻혀가지고 사람들이 이제 보물찾기 같다 그런 말도 있긴 하는데 근데 이렇게 할 수가 있나요? 아 이렇게요? 네, 2천억 거의 2천억이잖아요. 네. 어떻게 생각하세요? 2천억. 사실은 이제 아니 재경팀에 한 명만 있는 것도 아니고 그러니까요. 다른 사람이 분명 봤을 것 같은데 좀 이해는 안 가긴 해요. 이해는 안 간다. 그냥 뭐 그럴 수도 있겠죠. 너무 많잖아요. 응? 혼자서 2천억을 해먹는 거. 그쵸. 뭐 근데 이건 약간 좀 더 수사 결과가 나와야 될 것 같아요. 네. 이거는. 그래서 일단 지금 횡령이 크게 났기 때문에 이제 상장이 정말로 유지가 될 거냐 이거 심사 들어갈 거예요. 그래서 좀 안 되면은 한번 이제 거래소에서 나갔다가 다시 들어올 수도 있어요. 상황은. 그러니까 상장 폐지에다가 다시 상장한다고요? 그럴 수도 있어요. 최악의 경우에는. 그리고 아까 말씀 주신 과연 어떻게 이분이 했을까? 근데 이 횡령하신 분이 여기 오스템을 오래 다니신 분은 아니고 이전에 상장사 여러 곳에서 IPO도 하고 공시도 하고 자금 취도 하고 업무를 많이 하셨다고 해요. 그래서 그러니까 굉장히 이쪽 분에 잘 알고 계시는 분인데 그러니까 횡령을 하기 위해서 모든 스펙을 다 준비하고 들어온 거예요? 회사를 되게 잘한다. 아, 공시라든지. 근데 공시를 그렇게 잘하시는 분이 동진 세미케이블 1,000억 이상 매수하고 굳이 그렇게 지분 공시를 낼 정도로 했다는 게 좀 이해가 안 가는 부분이 있어서 배우의 노림수가 뭔가 딴 게 있지 않겠느냐 생각이 들긴 해요. 어쨌든 잔고 증명서를 위조를 하셔가지고 이분이 이제 돈을 쥐어갔는데 지금 봤을 때 좀 음모론들 육분들과 또 연관이 있는 거 아니야 그런 말도 나오고 뭐 최근은 아니지만은 2004년에 코오롱 캐피탈에서 횡령사가 발생했을 때 그냥 당시에 회사는 어떻게 대응했냐 부족한 돈 그냥 유상증자 때렸습니다. 주식도 찍어내서 메꿨어요 그냥. 그러면 이번에는 할 수 있나요? 2천억인데. 회사가 2조니까 10% 때리면 되죠. 유상증자 10%. 저번에는 어땠는데요? 몇 프로였어요? 아 코오롱 캐피탈이요? 네. 그건 정확히 모르겠어요. 그 정도 규모는. 음, 근데 이제 지금 상장이 되는 유지가 되냐 안 되냐 이 정도 상황이니까 사실 지금 좀 안 좋은 상태긴 해요. 그리고 글로벌적으로 보면은 사실 오스템은 진짜 좋은 회사예요. 왜냐면은 정말 전 세계에서 크게 봤을 때 세계 5, 6위권 유지하는 회사입니다. 임플란트 시장에서. 그리고 국내에서는 당연히 1위고 밑으로는 덴티움, 네오, 디오 그리고 메가젠 이렇게 있어요. 이거는 그냥 덴티움 자료에서 좀 가져왔는데 현재 임플란트 시장에서 이제 성장이 많이 되고 있는 거냐 중국 쪽이 계속 한 7%, 연간 7% 정도 성장하고 있고요. 그리고 국내는 전체 세계를 봤을 때 점유율 한 4% 정도 됩니다. 얼마 안 되네요. 뭐 얼마 안 되면 안 되고 그렇죠. 네. 그렇게 보고 지금 치과 쪽은 뭐 그냥 구만구만한 과점인 상태이고 임플란트가 2014년에는 75세 이상 연령에 대해서 보험급여 실시라는 게 건강보험 적용을 해줘가지고 싸게 구입을 해줄 수 있다 했어요. 근데 이게 아마 2016년인가 18년에 65세까지 내려왔거든요. 네. 그리고 그게 뭐 처음에 한 개 해준다 하다가 이제 뭐 나중엔 2개까지 해주겠다. 그러니까 정부 정책에 따라서 임플란트 시장은 크게 요동치는 건 있습니다. 그리고 치과 전체적 시장을 봤을 때도 임플란트가 두 번째로 커요. 그냥 일반 치과 시장이 당연히 압도적으로 커야 되는 게 맞는데 생각보다 임플란트가 28%는 굉장히 크다. 이빨을 다 뽑아내고 다 씹는 건가? 좀 그런가 봐요. 임플란트가 좀 비싼 것도 있고 사실 왜 치과 치료를 굉장히 많이 하는데 저희 나이 때는 임플란트는 그렇게 생각 안 하잖아요. 그렇죠. 전체 시장으로 봤을 때는 임플란트가 굉장히 큰 시장이다. 그리고 세계적으로 봤을 때는 이제 의료기기를 전체로 봤을 때 그럼 이런 치과 기기 쪽은 지금 보시면은 약간 주황색 부분 해가지고
한 6번째 정도 카테고리 되거든요. 그러니까 치과 시장이 작지 않다. 이 정도 봐주시면 될 것 같아요. 네네. 그러니까 292억 달러 전체 치과 시장은. 사실 오스템은 여기까지고요. 네. 앞으로 어떻게 될 거냐. 상장을 재개해도 사실 많이 먼저 팔려는 분들이 있을 거예요. 집어던져서 툭 떨어지겠죠. 네, 그래서 하한가 2방 정도는 각오해야 되지 않을까 생각이 들고 만약 상장이 안 되면요. 아니, 그러니까 그 열지 않으면요 다시. 폐지되면요. 네. 아 근데 신라전처럼 되는 거 아니에요? 그럴 수 있는데 네. 오스템은 워낙 이제 기본적으로 회사 영업은 현재 정상적이고 해서 그리고 거기 직원분들도 많이 우리 사주를 가지고 있기 때문에 아마 재상장을 신청해가지고 상장 올릴 거예요. 뭐 어떻게 생각하세요? 2천억이나 그렇게 있었던 건데 본인이 하라 그러면 할 수 있겠어요? 못하죠. 저희는. 회사마다 달라요 시스템. 2천억 꿈의 돈이네요. 잡히면 무슨 소용이야. 알겠습니다. 네. 다음은 시황하시죠. 네, 다음 시황은 이제 올해 상장 예정 주식들인데 네. 뭐 LG 에너지 솔루션 이제 1월 마지막 주 정도 아니면 셋째 주 정도 이제 17일 상장하죠. 네, 그 정도부터 해가지고 쭉 되게 굉장히 많은 회사들이 있어서 역대급 상장이 계속 이슈가 될 거다. 근데 문제는 돈이 비싸긴 해요 다. 그렇죠. 근데 이제 관심 가질 만한 거는 이 회사들 상장할 때 연관된 산업 분야든지 관련주도 있을 거잖아요. 네. 그냥 그거 미리 좀 준비해서 같이 투자해보는 게 어떻겠느냐. 그냥 포컬링 하다 가는 것처럼 이제 건기식 뭐 흥국 F&B나 그런 게 연관될 수 있으니까 네. 관심 가져보면 될 것 같고요. 돈부건설이 올해 수주가 좋다고 해요. 2022년도. 그래서 목표 주가 18,000원인데 그러면 현재 주가 한 13,000원 대비해서 꽤 높거든요. 네. 관심 가져볼 만합니다. 지금 14,600원인데 차트도 괜찮나요? 시총 3,000억인데 매출 1조에다가 영업이익 500억에서 700억 정도 납니다. 검색어로 좀 약간 투자 아이디어 얻는데 올해 잘 나가는 것 중에 품절 품을 좀 찾아봤어요. 근데 이게 맞을지 모르겠는데 얼어 죽어도 코트를 찾는다. 코트 플러스 패딩이 불티라고 하네요. 본인은 어때요? 난 아닌 것 같아요. 그렇죠. 대부분 아니에요. 낚시 기사인가 그런 생각이 좀 들긴 한데 이거 업체에서 돈 주고 시킨 것 같은데. 그건 맞을 수 있어요. 업체에서 일부러 그렇게 노이즈 마케팅으로. 근데 이게 작년에 그러니까 2021년에 업종별로 했을 때 가장 많이 주가가 올랐던 업종이 섬유 업종이라고 해요. 의외로. 어쨌든 그냥 참고해볼 만해요. 근데 이미 올랐으니까 앞으로는 또 떨어질 수 있겠죠. 그쵸. 떨어질 수 있죠. 요새 그리고 관심 가지고 있는 종목 중에 하나가 락앤락인데 네. 약간 낙폭 과대예요. 그러니까 계속 내려왔거든요. 그러다가 최근 한 달 사이에 이제 반등하고 있어요. 근데 시총이 6천억인데 PBR이 0.8이고 지금 차트도 연간으로 봤을 땐 그러니까 월봉입니다. 이거는 월봉으로 봤을 때도 나쁘지 않거든요. 쭉 내려다가 지금 왜 이렇게 7, 내려온 거예요? 8개월 내려 왜 이렇게 내려온 거예요? 성장성이 없어요. 왜 라겐나 한번 사면은 그냥 고만고만 하잖아요. 그거 그죠, 계속 오래 쓰고. 쓰죠. 네. 대신 이제 사람들이 쓰긴 하죠. 라겐락을. 그러니까 그냥 꾸준해서 이제 주식 투자할 때 매력이 없다 이거예요. 근데 보시면은 2020년대까지 쭉 한번 내려왔다가 반등하면서 한번 올라와서 쭉 또 내려왔잖아요. 근데 지금 양봉 빨간 게 한번 지금 올라왔으니까 이 정도에서 한번 관심 가질 만하다 이거죠. 시총 6천억에다가 그냥 매출 5천억, 영업이 300억입니다. 그냥 무난하다. 네네. 그리고 뭐 이슈 기사로 띵크예요. 아이나비로 유명하죠. 여기 BMW와 이제 블랙박스 공급 계약해서 4년간 2천억 매출 기대. 괜찮은 뉴스고요. 그냥 무난합니다. 띵크웨어도. 연간이 끝났으니까 수출입 동향 자료가 좀 올라왔어요. 요지는 요지는 뭐냐면은 저희가 이제 당군이래 무역 규모로는 최대치를 달성했다. 상황 최대치. 그리고 세계 무역 순위 한 8위 정도 됩니다. 많이 성장했네요. 그쵸. 어쨌든 물가가 좀 올라서 그런 것도 있어요. 그리고 수출로만 따졌을 때는 7위 정도 한다고 해요. 세계. 그러면 1위는 뭐 중국, 미국, 독일 일선 순서고 의외는 제가 홍콩이 우리보다 앞에 있는데 뭘 수출하는지 잘 모르겠어요.
단독으로 있더라고요. 중국에 속해 있는 게 아니라. 아무튼 우리 굉장히 무역 강국입니다. 어쨌든. 네. 그러니까 이제 분야별로 보면은 뭐 가장 많이 차지하는 거는 반도체, 석유화학, 일반 기계 순이고요. 자동차가 네 번째네요. 이렇게 되고 있고, 이제 뭐 디테일하게 보면은 이제 반도체 같은 경우에는 파운드리랑 이제 서버용 메모리가 많이 나왔다. 근데 이런 자료가 무역카페 자료에 있거든요. 네. 네, 그래서 참고하시면 될 것 같고요. 뭐 분야별로 좀 디테일하게 있어요, 위치랑. 그리고 최근에 이제 정치 테마주로 윤석열 분이 다시 좀 이준석과 화해를 하면서 잠깐 지지율이 반등을 약간 살짝 하고 있는 것 같아요. 그래서 경나스티 이런 홍준표주도 떨어지고, 일단 윤석열주를 좀 관심 가져볼 만한데 웅진 쪽이거든요. 그래서 웅진 싱크빅이 재무도 우량하고 그냥 무난하다 저는 생각해서 이걸 좀 가져가려고 해요. 왠지 나락될 것 같은데. 어? 윤석열 그럴 수 있어. 근데 포지션을 일단 그쪽도 잡아놓는다고 하면, 원래 주식시장은 한참 나락으로 갔을 때 그때 좀 잡아놓는 게 좋아요. 그러니까 정치 테마주가 끝나지 않는 이상. 시총 3,700억에다가 매출액 7천억의 영업이 2021년 기준 300억 이상입니다. 네. 그리고 여기 홈페이지 들어가 보면은 이제 웅진신급이 옛날보다 많이 이것저것 교육을 40년간 하면서 뭐 AI 교육도 하고 뭔가 많이 해요. 보면은 이제 AR, PDR라고 해가지고 이게 뭐냐면은 증강현실 교육기기거든요. 보시면 미사일 있잖아요. 지금 미사일이 화면에 이렇게 나온 거예요. 점검도 한다. 그리고 혹시 이준석 테마주 갈 수 있어요. 그럼 3부 산업이거든요. 여기 두 개 다 패가망신 하는 거 아니에요? 이준석과 그럴 수 있는데 윤석열이 같이. 워낙 깎아먹은 게 많아서 주가 보면은 내려왔단 말이에요. 둘 다 이제 밑으로 바닥을 기었어요. 정말 바닥일까? 지하가 더 있을 수 있는데 어쨌든 이제 반등을 했으니까 그냥 이게 탑승해볼 만하다 이거죠. 근데 하필 윤석열이랑 하필은 아니고 그냥 가져온 거고. 이재명도 있어요. 이재명은 최근에 이제 탈모약 건강보험 공약을 하면서 탈모주가 엄청 올랐습니다. 그래가지고 이제 관련주로 TS 트리늄을 해서 지금 주가 보이세요 이거 지금? 어떻게 손도 못 대겠다. 점상 그냥 점상은 아니고 이제 미친 듯이 이제 막 올랐어요. 와, 저도 이제 보면서 이걸 잡아야 되나 말아야 되나. 근데 PBR이 이거 시초 1,000억대로 잘 오는 회사인데 PBR이 6이면은 가진 자본에 비해서 너무 이제 시초이 과해요. 순자본이 200억밖에 안 되는데 어쨌든 좀 이건 너무 그냥 쭉 내려오다가 확 올랐어요. 그 정도. 네. 그리고 아까 스타벅스 커피값 올린다고 했는데 13일을 올린다고 하는데 이때야 싶어서 동서식품 14일날 커피값 맥심 올립니다. 결론 뭐냐? 다 올리겠다는 거죠. 동서식품 주식 괜찮아요. 스타벅스 올릴 때 이마트 산 것처럼 동서식품도 괜찮습니다. 반사 얘기인가요? 그쵸. 가격을 올리면은 최근에 그 비타오백도 10% 올린다고 하거든요. 네네. 그 광동제약도 괜찮아요. 바카스는 안 올리나요? 올렸어요. 11월에서 12월 때 올렸습니다. 네네. 그리고 14일날 이제 금융통화위원회에서 기준금리를 올릴 것 같다고 해요. 0.5%, 0.5%하고 0.25%를 올려서 1.25%가 기준금리로 될 것 같다라는 게 일단 전문가들 식견이라고 해서. 네. 그러면 이제 금융주 쪽에 이제 보통 보험주들이 좀 갈 수 있어요. 그래서 월요일날 보험 손해보험 쪽 관심 가져보면 될 것 같습니다. 이상이에요. 이제 마지막으로 임플란트 주주들은 대처를 어떻게 해야 되나요? 첫날 어쩔 수 없어요. 하한가에 주문 넣어야 돼요. 만약에 그 개장 안 하면요? 개장 안 하면요? 네. 개장 안 하면은 개장 안 하면은 장외에서 매각하기 사실 일반 주주들이 쉽지가 않아요. 다시 뭐 상장할 때까지 기다려야죠. 한 1년 정도 최악에는. 최악이네요. 말 그대로 진짜 최악이네요.
뭐 어떻게 대처할 수 있는 방법이 없는 거죠? 그러니까. 대처요? 네, 장이 열려야 뭐 대처가 되죠 사실. 네. 알겠습니다. 너무 얘는 욕심을 낼 수 없고 좀 가슴이 아프지만 잘라내야 되지 않을까 그런 생각이 있어요. 그냥 되게 개인적인 생각을. 그 계좌 삭제해야 돼? 아니, 아니 근데 여기 너무 깊게 들어가면 힘들어요 좀. 알겠습니다. 맞죠? 네, 시청해주셔서 감사합니다. 동이었습니다. 들어오겠습니다. 감사합니다.